చూడండి, ఆయిల్ వేసుకుందాం. ఫస్ట్ ఆయిల్ వేసేసాక ఆయిల్ కాగాక ఉల్లిపాయలు పచ్చిమిర్చి టమాటా నేను ఏం చేస్తానండి. మనం ఏం చేసుకుంటే అవి మగ్గితే ఆటోమేటిక్గా ఫస్ట్ వేసుకొచ్చండి. కారం అంటే మామూలు కారం కూడా వేసుకోవచ్చు. లైక్ కారం కూడా వేసేసుకొని నేను చింతపండు పుడిపోయినా ఒకే ఫ్రెండ్స్ టమాటాలు వేసుకుంటే చింతపండు పుడిపోయాక బాగుంటుంది. వాటర్ కూడా వేసి యాడ్ చేసేస్తాం. ఫ్రెండ్స్ మన చింతపండు పులుపు కూడా తగిలించేస్తాం, కొంచెం బాగుంటుంది. చూడండి మనం బూందీ తెచ్చుకుంటాం. ఇంకా బూందీ కర్రీ వేసుకుంటే ట్రై చేయండి. మోస్కడ కానీ కాంబినేషన్ ఎగ్స్ కానీ ఏదైనా బాగుంటుందండి. బూందీ కర్రీ కొన్ని కర్రీ చాలా టేస్ట్ అనిపిస్తుంది మనకి. చాలా టేస్ట్ వస్తుంది. కొత్త బూందీ కర్రీ ట్రై చేయండి, చాలా బాగుంటుంది. ఫ్రెండ్స్ మన కర్రీ అయితే ఎక్సలెంట్గా అయిపోయింది. మన చింతపండు పులుపు లేకపోతే 2 టమాటోస్ వేసుకొని చాలా టేస్టీగా ఉంటుందని ఎలాగైనా మన